สวัสดีจ้าพ่อแม่พี่น้อง ก่อนสิไปหาหมอ ก่อนสิไปตรวจเช็คโคโรนาเนาะ พี่น้องเห็นหยังบ่นี่ พี่น้องจ้า อุ๊ย แพทมาจอบเบิ่งป่าเก่า ป่านี่ที่น้องพลอยเพิ่นอยากให้แพทมาเนาะ อุ้ย แห้งคือกันจ้ะพ่อแม่พี่น้องจ้า แห้ง แห้ง แต่ว่านี่เห็นเพิ่นโตดโหมดอยู่ผู้เดียวนี่พี่น้อง นี่จ้ะ ตาฮักแฮงพี่น้อง มาเบิ่งกัน กะเก็บนี่แล้ว แล้วกะถ้ามันบ่มีอีก กะค่อยไปเจอกันอีกเทื่อหนึ่งอยู่ป่าเห็ด อันเห็ดมันปูเด้อจ้ะเด้อ นัดกับพี่พรไว้แล้วจ้ะ แต่ว่าเฮามาฟินๆ นำกันกับดอกนี่ก่อนเด้อจ้ะพ่อแม่พี่น้องจ้า ฟินแฮง ดอกเดียวน่ารักมาก นี่แหมพ่อแม่พี่น้อง ลาวคือตาฮักแท้ แพทว่า อุ้ย ป่าแห้งปานนี้มันสิมีอยู่บ่ อุ้ย โตดโหมดอยู่แหมพี่น้องจ้า โอ้ย เบิ่งเนี่ย แข็ง แข็งคักพี่น้อง ป๊าด อุ้ยอะ ว้าว สวยสมบูรณ์แฮงพี่น้อง สวย สวย สวยงามมากจ้ะ สมบูรณ์แฮง เบิ่งติล่ะจ้ะพี่น้องจ๋า นี่ เห็ดอยากเกิดพอแฮงล่ะ แต่มันแห้งจ้ะ มันแห้งคักเนาะพี่น้องเนาะ แห้งแฮงจ้ะ ว้า มาเด้อขวัญเอ้ย ได้เก็บอีกแล้ว แล้วนี่ล่ะ ขอเบิ่งดอกนี่ก่อน โอ้ บ่แม่นเด้อนี่ ไม่ใช่เด้อจ้ะเด้อ มาลุ้นๆ นำกันอีกเนาะพี่น้องเด้อ ว่าลาวสิมีบ่เนาะ นี่เพราะว่าน้ำจั่งซี้มันซุ่มน่ะ มันก็เลยออกจ้ะพี่น้องจ๋า แต่ว่าข้างในป่าน่ะแห้งแฮงจ้ะ แห้งแฮงพุ้นน่ะ เบิ่ง แต่ว่าโชคดีแฮงที่ก่อนแพท ว้าย พุ้นอีกดอกหนึ่งพี่น้อง เฮ้ย ว้าว มันซุ่ม น้ำนี่มันถืกน้ำค้าง ว้าย พี่น้องจ๋า เห็นหยังบ่นี่ อุ้ยอย่า อุ้ย อุ้ย ข่อยคือฟินนำเจ้าแท้ น่ารักแฮง เห็ดตุปูอยู่พี่น้อง โอ้ แต้มที่สองนะจ๊ะ พี่น้อง ฟินกับแพทเด้อนี่ สองดอกกันเด้อจ้ะเด้อ เฮ้ย มันคือเลิศแท้จ๊ะ หึ เลิศมากนะนี่ โอ้ย สองดอกนะจ๊ะ สองดอกสวยๆ เห็ดตุปูอยู่เบิ่งติล่ะ เฮ้ย เจ้าก็ได้ ข่อยก็ฟินนำเจ้าเด้ ฟิน ฟิน เอ้า อีหยังนี่ โอ้ บ่แม่น เบิ่งนำหมู่นี่ดู มัน เวลาลาวตั้งโจโคเจเคอยู่ เพราะว่านำหมู่นี่เพิ่นซุ่มแหมจ้ะ หม่องใดที่ซุ่มๆ จั่งซี้นี่ เห็ดก็สามารถขึ้นได้เนาะจ้ะเนาะ ฟิน ฟิน ไป ย่างเลาะเบิ่งอีกจักหน่อยเนาะพี่น้องเนาะ เลาะดูกันจ้า สองดอกนี้ก็ฟินแล้ว ฟินแฮง เห็นแวบๆ แม่นบ่ล่ะพี่น้องจ๋า มาเบิ่งดู เอ้า กล้องคือเป็นแนวนี้ อ้าว แม่นอยู่ตัวลาวพี่น้อง นึกว่าสิบ่แม่น แม่นอยู่จ้ะ เห็ดอยากเกิดพอแฮงแล้วพี่น้องจ๋า จะสิใส่ได้บ่บุนี่ โอ้ย โลม โลมแฮงเด้อจ้ะเด้อ เดี๋ยวไปเช็คเบิ่งเทื่อหนึ่งเนาะ อ้าว ได้สามดอก สามดอกนี้ สามดอกก็ถือว่าโอเคนะ เพราะว่าป่าแห้งแห้งจ้ะ แล้วก็มาจอบเบิ่ง พาพ่อแม่พี่น้องมาจอบเบิ่งเนาะ ก็ได้เก็บอยู่จ้า เก็บอยู่ เดี๋ยวสิพาไป โอ้ย นี่ ดอกนี่ โอ้ย ดอกนี่ได้บ่เนาะจ้ะเนาะ มาเบิ่งกัน นี่ ขาลาวยังแข็งๆ อยู่ โอ้ย พอได้อยู่จ้ะ ขายังแข็งอยู่เนาะ ได้อยู่ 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 เออ ถ้าบ่มาเก็บนี่ โอ้ย เสียดายแย่เลยเนาะพี่น้อง ลาวก็สิเฒ่าถิ่มนะ มาบัดนี้พ่อแม่พี่น้อง มาตัดขาเห็ดเนาะ มาตัดขาเห็ดฟินๆ กันเลยจ้า สองดอกสามดอกนี่ก็ฟินเด้ พุ้นนะ โอ้ ขาเป็นแมงอยู่ตัวนี้ อู้ ขนาดว่าแข็งๆ เนาะ แมงลาวก็อยากกินคือกันพี่น้องเอ้ย แต่ดอกเป็นตาฮักแฮงพี่น้อง งามหลาย ดอกที่สองของเรา โอเคจ้ะ โพน ดอกที่สามเป็นไง เทิงป่านี่ได้ โอ้ย ขากว้างเบิดละพี่น้อง ได้ส่ำนี่ละจ้ะ ส่ำนี่ก็อ้าว มื้อนี้สิพากันไปเก็บเห็ดเหลือง สิไปลุยกับพี่พร จั่งใด๋จั่งครึ้มฟ้าครึ้มฝน ตกลงมาโลด บ่ได้ย้าน ชุดกันฝนมี ตกลงมาเลย ชุดกันฝนเรามีเนาะพี่น้องเนาะ มันสิได้เห็ดเผิ้ง เห็ดนั่นเห็ดนี่สิได้ออกจ้ะ โอ้ย พี่น้องเอ้ย เอาบ่ได้แล้ว เห็นบ่ เห็นบ่จ้ะ นี่ มันแมงกินจ้ะ กินแบบเละตุ่มเปะเลยจ้ะ พ่อแม่พี่น้องจ้ะ เห็นบ่จ้ะ เอาไว้นี่ล่ะ ให้เพิ่นเป็นเสื้อต่อไป ได้สามดอกจ้ะ เดี๋ยวมาลุ้นกันเด้อ เห็ดป่าเห็ดเหลืองเด้อจ้ะพี่น้อง เจอกันนะจ๊ะ มาพี่น้อง บัดนี้มาเจอกันอยู่ป่าแล้วเด้อ มื้อนี้พาคุณป้าพรสุดสวยพุ้น ลาวกำลังเก็บเห็ดอยู่ ลาวอยากมาเก็บนำโดนแล้ว ป้า อยากออกกล้องบ่คะ จ้า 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 พาอันป้าลาวมาเก็บ ลาวอยากเก็บนำหลาย มาฮอดก็ฟ้าวโทรหาลาวเลย มาลุ้นกันพี่น้อง เฮาสิได้เห็ดบ่เนาะจ้ะเนาะ ไอ้น้องสอนน่ะ โอ้ย พาหนูไปด้วยหน่อย หนูอยากดัง เขาว่าอย่างงี้ พาไอ้สอนมา พามัน มันบ่ได้เก็บเห็ดหรอก เดิน เพิ่นน่ะมาถ่ายรูปเล่น อ๋อ เพิ่นว่าอยากดัง อัน เพิ่นว่าสิเว้าหยัง มันไกล ทำภาพอันทำมา แต่ว่าคันแพทบ่ได้มาเนี่ย พากันมาโลด มาจำทางไว้ ถ่ายรูปไว้เด้อ เออ เออ จ้ะ มาโลด เพราะว่าบางเทื่อมันเวลาบ่ตรงกันน่ะจ้ะ เนี่ย เดี๋ยวแพทพามาเบิ่งแถวๆ นี่ไว้เบิดเลย ให้เบิ่งป่า เดี๋ยวไปอีกที่หนึ่ง มีอีกหม่องหนึ่งที่แพทส่งให้ป้าริมวีอันของปีที่แล้วนะป้า โอ้ ไกลคัก ไกล แต่ว่าแพทก็ไปจ้ะ ไปนั่นล่ะ ย่างเข้าไปหั่นล่ะจ้ะ มันต้องย่างเข้าไปเลิกๆ แหน่จักหน่อย มันค่อยสิได้เห็ดเด้อ ป้าลงมาเด้อ อย่ากิ้งลงมาเด้อ มันต้องเข้าไปข้างในอะจ้ะ พ่อแม่พี่น้อง โอ้ เห็ดถืกฝนก็เป็นจั่งซี้เด้อจ้ะเด้อ เด้อจ้ะเด้อ โอ้ย เอื้อยพรข่อยมาถืกบ่น้อ จ้ะ เพราะว่าเอารถมาคนละคันจ้ะ ก็มาเจอกันอยู่นี่ ถ้าลางเทื่อ GPS บอกไปทั่วทีปทั่วแดนเด้อพี่น้องเอ้ย โอ้ สวยอยู่นะจ๊ะ ทั้งปุ่นอีกเต็มอยู่ นี่จ้ะ ค่อยๆ เก็บไปนี่แหละเด้อพี่น้องเด้อ นี่จ้ะ มาเด้อ มาเก็บเห็ดนำแพท มื้อนี้พาอันป้าพรกับเอื้อยพร แล้วก็มีอีกพี่คนหนึ่งเพิ่นมานำ เพิ่นว่าเพิ่นบ่ประสงค์สิออก เดี๋ยวสิลักถ่ายลาวอยู่ ลาวก็เป็นแฟนคลับแพทคือกัน แฟนคลับอยู่เดนมาร์กก็หลายจ้ะ ลาวโทรหาแพท ป้าพรเพิ่นโทรหาแพทตั้งแต่ก่อนแพทไปเที่ยวแล้ว เพิ่นเห็นแพทเก็บเห็ดนั่นล่ะ เห็ดมันปู แพทเลยว่า ป้า เดี๋ยวหนูสิไปเที่ยว เดี๋ยวหนูกลับมาหนูโทรหา นี่ก็ฟ้าวโทรหาลาวเลยจ้ะ เพราะว่ารับปากเพิ่นไว้แล้วเนาะ ย้านเพิ่นรอเด้อจ้ะเด้อ รับปากแล้วก็ต้องทำนะจ๊ะ โอ้ นี่พี่น้องจ๋า เก็บอยู่ข้างนอกๆ นี่ล่ะ เก็บรอพี่พรก่อน พี่พรกำลังมา พี่พรกำลังเดินทางมาจ้า ดอกงามอยู่เด้อ นี่จ้ะ นี่จ้ะ เห็นบ่ งามอยู่เนาะพี่น้องเนาะ เพิ่นได้ฝนใหม่เด้ นี่จ้ะ ค่อยๆ เก็บไปนี่แหละ รอเอื้อยพรนะจ๊ะ นี่อีกจ้ะ ว้าย พี่น้อง พ้อเห็ดเผิ้ง ว้าย นี่ เห็ดเผิ้งดอกหนึ่ง ไอ้ยะ เฒ่าละไป โอ้ย ให้ลาวกินซะพี่น้องจ๋าเนาะ ถ้าเพิ่นกิน กินซะ กินซะเจ้า ข้อยสิพาเพิ่นไปพี่น้องลงไปสิ โชคๆ หมานๆ เด้อ เงินๆ ทองๆ ไหลมาเทมา งูขี้โกจ้ะ เห็นบ่น่ะพี่น้อง เห็นบ่ โชคๆ หมานๆ เด้อ ลูกหลานมีโชคมีลาภเด้อ เพิ่น ปาด เบิ่งดอกน้อยแล้วพ่อแม่พี่น้องจ๋า เต็มอยู่นี่ โอ้ย เบิ่งดอกน้อยๆ เพิ่น เต็มอยู่จ้ะ โอ้ย เบิ่งติล่ะจ้าพี่น้อง บ้านใหญ่เนาะ เป็นตุ่มๆ อยู่ เอาไว้ก่อน เอาไว้ก่อน เอาไว้ก่อนเนาะ หลายหลายหลาย มีแต่ดอกน้อยๆ โอ้ย นี่เต็มอยู่เนาะจ้ะเนาะ พี่น้อง เรากำลังขึ้น จำทางไว้เด้อจ้ะเด้อ พากันมาเก็บเด้อ บัดลาแพทย์บ่ว่าง ป๊าด เห็ด โอ้ย มีแต่ดอกแบบพี่น้อง ดอกกำลังตะมุตะมิออกแหม นี่แหม เฮ้ย ให้เพิ่นพากันเก็บ แม่นจ้ะ มันกำลังออกป้า จ้ะ ทันเฮามาทันเพิ่นบาน คือสิคักเนาะป้าเนาะ แต่ก็หาเบิ่ง เดี๋ยวมันต้องมีล่ะ มันต้องพ้อล่ะจ้ะป้า มันต้องพ้อหม่องเพิ่นบานๆ ล่ะ หม่องแบบดอกใหญ่นั่น มีแต่ดอกตุ้มๆ พี่น้อง ป๊าด เห็ดหลายค่ะพี่น้องเอ้ย เพิ่นกำลังออกเด้ ทางนี้ฝนตกดี โอ้ย แพทย์ก็ห่วงเอื้อยพรอยู่นี่ สัญญาณมันก็บ่นี่ เก็บแล้วเลาะๆ นี่ล่ะ ถ่าลาวก่อน ลาวสิเห็นรถจอดอยู่ดอก หั่นลาวเข้ามา หลายคักเด้อพี่น้องเอ้ย แต่ว่ามีแต่ดอกน้อยๆ เอาไว้ก่อน โอ้ย พี่น้องจ๋า ซอยแพทย์เบิ่งแหน่ เป็นแขนงแขนงอยู่แหม ป๊าด หลายคัก โอ้ย น้ำพันธุ์ใหญ่ๆ กำลังเห็ดกำลังออกแหม อ้าย น่าสิบาน ถามมาดามแหน่ มาดามสิมาหย่อนใส่คักๆ เบิ่ง สิมาเก็บมาหย่อนใส่ เอาไว้ให้ลาวใหญ่ก่อนพี่น้อง เอาไว้ให้ใหญ่ ถึงเฮาบ่ได้มาเก็บกะคนอื่นมาเก็บเนาะ บอกป้าลาวอยู่ว่าจำหม่องเด้อ พากันมาเก็บเด้อ พามาแล้ว เพราะว่าหาลางเทื่อแพทย์ก็เฮ็ดงานแล้วกะลางเทื่อแพทย์ไปทางอื่นจั่งซี้นะ ป่ามันก็หลายอยู่ โอ้ย พี่น้องจ๋า เบิ่งเป็นเสียบๆ อยู่ เห็นบ่ เป็นเสียบๆ อยู่ ป๊าด จก จก เห็นไหม เป็นกอกเป็นกำอยู่ ป๊าด หม่องนี้โอเคอยู่เด้นี่พี่น้อง นี่ หม่องนี้ใหญ่อยู่จ้ะ ใหญ่อยู่ ใหญ่อยู่ นี่ ฮอยลาวแบบว่า ฮอยลาวสิแห้งละ โอ้ย ถ่าเพิ่นกำลังมาจ่อรอเลยพี่น้อง พี่ ดอกใหญ่ เดี๋ยวสิดึงออกมาให้เบิ่งเด้อจ้ะเด้อ นี่จ้ะ หลายค่ะพ่อแม่พี่น้อง นี่ เอามือถือเอาจักคราวก่อนว่าอันแพทย์โทรหาพี่พรจ้ะ ใส่มือจับจักแป๊บหนึ่งเด้อ ขี้คร้านอันเปิดออกเปิดเข้ากับขากล้องแหมพี่น้อง สัญญาณก็บ่ค่อยมี บัดนี้โทรหากันบ่ติด จ้ะ เห็ดมันจังหลายค่ะ แต่ว่าดอกน้อยจั่งซี้ ย้อนเอาดอกใหญ่ๆ เด้อพี่น้องเด้อ อย่าว่าแพทย์เด้อจ้ะเด้อ แพทย์สิเก็บเอาแต่ดอกใหญ่ๆ เด้อจ้ะ เพราะว่าดอกน้อยหลายก็จ่งไว้ เพื่อคนอื่นมาเก็บนำ เห็นบ่พี่น้อง สาบลาบอยู่ มีแต่เห็ดเด้อจ้ะเด้อ ขายาวอยู่ นี่จ้ะ จ้า เดี๋ยวเก็บซอย นี่ ดอกใหญ่อยู่ เดี๋ยวพาไปหม่องใหม่ หม่องนี้มัน หญ้ามันบ่ค่อยสูง ดอกมันเลยเป็นจังซี่ เออ ดอกมันแค่ มันเห็ดมันหากะออกนำแหละ เห็ดนี่ว่าสิว่าบ่งามเด้อ ขาบักใหญ่ งามตัวนี้ งาม งาม งามอยู่ ฮัดนี่พ่อแม่พี่น้องมาเบิ่ง ป้ามาเบิ่งนำแพทนี่เร็ว ไหน มาเบิ่งนี่เป็นแพ มาเก็บ มาเก็บ เอา เก็บ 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 โอ้ เอา สมมุติสง โค ค่อยๆ เก็บเอาเด้อ เอา เออ เออ ให้ดอกมันงามๆ ป้า โอ้ย ดึงขึ้นเลยจ้ะ นั่นล่ะ เออ โอ้ พุ่นน่ะ โอ้ย บักอย่างงาม ให้ป้า เราอยากเห็น นี่ นี่ เอา เอา โอ้ย เก็บ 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 เออ หลายแท้ ๆ จ้ะ เก็บเอา เก็บเอา นี่รุ่นนี้งามเนาะ เฮ้ย งามขึ้นมา เก็บเอาจ้ะ เก็บเอา สวยเนาะ โอ้ย สวยตัวน่ะ สวย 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 เดี๋ยวเอาลูกน้อยๆ ก่อน น้อยๆ ก่อน เก็บเอา ค่อยๆ เก็บเอาป้า มันอยู่ทางใต้นี่ ใส่ละจ๊ะ นี่ไง เอ้า ดีนะ แพทกับป้าบ่เหยียบเมื่อกี้ เออ นี่ไง โอ้ย แต่ว่ามัน เดี๋ยวเฮาค่อยๆ หาย่างเอาเนาะ เดี๋ยวแพทส่องอีกก่อนเด้อ พี่เปิ้ล นี่ นี่ พี่เปิ้ล เปิ้ลไป นี่ นี่ พี่เปิ้ล นี่ แต่คงไม่เยอะเหมือนของป้าพร แต่ว่าสวยอยู่ นี่ นี่ ดอกใหญ่อยู่จ้ะ นี่ หั่นน่ะ เห็นบ่ เออ นี่ เอ้ย พี่พร อยู่ใต้ถุงนั่นเด้อ ที่พี่วาง เออ พุ่น นี่ นี่ จ้ะ นี่ เออ ดอกนี่รุ่นนี้สวยเนาะจ้ะเนาะ สวยมาก จ้ะ เลยนี่ นี่ เออ นี่ เจอแล้ว เจอแล้ว ค่อยๆ หาไป มันก็สิพ้อไปเรื่อยล่ะจ้ะ โอ้ย ขายาวเด้ จ้ะ อุ้ย ขาอวบเลยแหละแพทเอ้ย อุ้ย นึกถึงค่ะ มีใบแมงลักเนาะ เออ ใบแมงลัก ร้านไอ้จอย จ้า ลูลูโอ้ย เดี๋ยวแพทหาใหม่เด้อ เอ้ย นี่ ซื้อทางใต้ถุงนำเด้อพี่เปิ้ล ใต้ถุงอ่ะ นี่ จ้ะ นี่จ้ะ พ่อแม่พี่น้อง เห็นบ่ เพิ่นสิอยู่ทางใต้จังซี่นี่ วันนี้จะพานอนที่ป่าเห็ดนี่แหละ ย้ายป่าจ้ะพี่น้อง มาเจอแล้วนี่ นี่ นี่ เจอพี่พรแล้วเด้อจ้ะเด้อ นี่ นี่ เบิ่งเห็ด ให้ฮู้ว่าเห็นดอกเห็ดก็ฮู้ พ้อแล้ว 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 ตื่นเต้น ดอกกะบ่ใหญ่ดอก แต่ว่าก็ดีใจที่พ้อ นี่ไง น้อยๆ นี่ จ้า แม่นน้อยๆ เอาไว้หั่นละ เอาไว้โตเสีย เอาไว้ให้มันใหญ่จ้ะ ให้เฮานี่ล่ะมาเก็บ เก็บเอา เก็บเอา บ่มีจ้ะ มีอันเดียว โอ้ย เว้ามาละเสียดายมีด ไปเฮ็ดหล่น ไผว่าเฮ็ดหล่นในป่าแหละ เย้ ในป่าได้ไง นั่นเด้อดอกหนึ่งข้างหลัง เฮ้ย ได้ละ เสียดายมีด เอ้ยพร ลาวเฮ็ดหยัง ลาวคือบ่มาเก็บ เออ พี่ พี่ เอา เก็บ เก็บเอาเลยจ้ะ เก็บเอา เก็บเอา เดี๋ยวงาน เสียดายมีดเลย แม่น เสียดาย เสียดายมีด พี่น้อง เจอแล้ว เจอแล้ว เจอแล้วจ้า โอ้ย นี่ ขาใหญ่ ขายาวเด้อจ้ะเด้อ พอได้เก็บอยู่ คือบ่เป็นปื่น เป็นปื่นขึ้นให้นางแหน่ หึ ค่อยๆ หาไปนี่ เพิ่งเปลี่ยนป่ามาใหม่ได้นี่จ้ะ ป่าบางหนึ่งมันมีแต่ดอกน้อยๆ นี่ ก็เลยมาป่าใหม่จ้ะเด้อ หรือเราจะเปลี่ยนทิศ เก็บเห็ดอันนี้ให้พี่พรก่อน นี่จ้ะ เก็บให้พี่พรเนาะ พากันเก็บเอา ฮัลโหล เก็บ ไม่ เก็บ มันน้อยแท้ เออ น้อย เอาตามนี่ละ ล่อใหญ่บ่ได้เด้ บ่ทันเขาเด้ พี่น้อง นี่ พี่น้อง หลายหลาย โอ้ย มันดอกน้อยเนาะ ดอกมันน้อย ไป เฮาก็หา นี่ นี่ เบิ่งเต็มเลยจ้ะ พี่น้อง โอ้ย เต็มเลยพุ้นน่ะ พุ้นน่ะ เต็มเลย เดี๋ยว เอาดอก นี่ เฮาก็เปิดเอานำ แนมนำจังซี่นำเด้อ โอ้ นั่นน่ะ นี่ ดอกยังใหญ่เลย เออ จ้ะ แนมดีๆ จ้ะ แนมดีๆ เนี่ย โอ้ย นี่ นี่ ดูจัง มันอยู่ในจังซี่เด้อจ้ะ นี่เด้อ เฮาต้องแนมดีๆ เจอแล้ว เออ ลืมอันบอกพ่อแม่พี่น้อง เจอ แอดแพทบอกแล้วนี่ เจอเห็ดแล้วว่างั้น เจอเห็ดแล้ว เจอพี่พร เจอทั้งคนทั้งเห็ดจ้ะ เจอสองอย่างเลยจ้ะ เก็บ เก็บเด้อจ้ะเด้อ สวัสดีค่ะ ไป ไป เก็บ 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 สวัสดีค่ะ เจอมาดามแล้วค่ะ เก็บเห็ดเหลือง เก็บเห็ด เก็บ พากันเก็บเอา พาพี่ๆเขามาเก็บเห็ดด้วยนะคะ จ้ะ ไป เดิน เดินไปเรื่อย เก็บไปเรื่อย นี่ทางนี้ก็มี สองฝั่งเลยนะจ๊ะ พี่พร เราต้องไปจุด เพียบเลยว่าซั่น ว้าย ป้าลาวฮ้อง เพียบเลยลาวว่า เก็บ เก็บจ้า เก็บ มาเด้อ มาเก็บเห็ด มันเห็ดอะไรไม่รู้ สีชมพู มันหลายอีหลีเด้อพี่น้อง บ่แม่นตั้งว่าเป็น แต่ว่าดอกมันน้อย จ้ะ ป๊าด นี่เต็มเลยพี่น้องจ๋า นี่ เต็ม เป็นเต็มๆอยู่ โอ้ย เฮ็ดจั่งใดเอา เล็มเอา เล็มเอา จ้ะ ล่อใหญ่เฮา ล่อใหญ่เฮาก็บ่ได้กิน อ้าว พ่อแม่พี่น้อง โอ้ย เหลือเอาแต่ดอกใหญ่ๆ เห็ดหลายอยู่ แต่ว่าเพิ่นดอกน้อยเนาะ ดอกน้อยคักพี่น้องจ๋า ดอกน้อยแฮง คือบ่เจอเป็นแพเป็นแพ อยากให้ป้ากับอันเอื้อยลาวเก็บ จ้ะ ป้าลาวฮ้องถามมีบ่ลาวว่า มีอยู่จ้ะ ลางหม่องก็พ้อดอกงามอยู่ อุ้ย ลมแฮงเด้อจ้ะพี่น้อง เบิ่งพี่น้องจ๋า นี่แหม โอ้ย งามกะด้อกะเดี้ย เดี๋ยวแพรสิเอาขึ้นมาให้เบิ่งเด้อ ป๊าด เห็ดเก็บมื้อนี้ว่าสิให้ป้าเพิ่นเบิดนั่นล่ะจ้ะ หน่อย กล้องแพทคือมั่วแท้ นั่นพี่น้อง เพราะว่ามันได้เห็ดหน่อยเนาะ ให้เพิ่นไปกินจ้ะ เก็บ ตั้งว่าเก็บซอยเพิ่น ผู้เฒ่า อยากมาม่วนมากิน ป๊าด นี่พี่น้องจ๋า เบิ่ง เบิ่งเด้อ นี่จ้ะ เห็นบ่ เห็นนำแพทบ่ นี่ มันหาเบิ่งดีๆเด้อจ้ะ มันอยู่ในหญ้านี่ เบิ่งนี่ นี่ พี่น้อง งามบ่ แต่ว่ามันก็สิแนมเห็นเหลืองๆอยู่ดอกป้า มันก็สิเห็นส้นเพิ่นเหลืองๆอยู่ดอก โอ้ย เห็ดก็ยังถ่ามาดามมาเก็บอยู่เนาะ บ่หลายแต่ว่าก็พอได้เก็บอยู่พี่น้องจ๋า ก็พอได้พาพี่น้องฟินๆอยู่ พี่พร แต่ว่าทางนู้นน่ะมันตลอดแนวมันเดินได้ทั้งหมดเลยนะ เนี่ย ข้างหลังเนี่ย ข้างหลังเราที่ว่ามันเห็นไหมเวลาเราขับรถกลับบ้านน่ะ มีรถเขาจอดอยู่ จ้า จ้า ให้แกเก็บไปเลย ความจริงได้เก็บหลายอยู่เด้อ แต่ว่าเอาช็อตเด็ดๆ ให้พี่น้องได้เบิ่งนำกัน งามบ่พี่น้อง เห็ดมันน้อย เห็ดมันมีแต่ดอกเล็กๆ ดอกเล็กๆ ดอกน้อยๆ เห็นนำแพทบ่ล่ะ นี่จ้ะพี่น้อง อุ้ย ลม แล้วจ้า นี่ นั่นได้พ้อจังซี่แหน่ เห็นว่าก็ได้เนาะ พี่น้อง มืดแล้วได้นี่พี่น้อง ส่งฟ้าวแล้วเด้อ มืดคักแล้ว แตกเบิด แล้วขึ้นแทรกมานำอันนี้ใหม่ แล้วก็เลยแตก นี่จ้ะ ดอกใหญ่งามอยู่ โอ้ย มันคือบ่พ้อเป็นแพเนาะป้าเนาะ อยากให้ป้าได้ฟีลนั่นนะ โอ้ย เนาะ แม่น คือว่าล่ะ มันก็บ่ทันเขาเจ้าเนาะ ร้องเพลงให้อ่อยเลยสิ อารมณ์ดี อารมณ์ดี มีคนร้องเพลงให้ฟังพร้อมเด้อพี่น้อง อารมณ์ดีเพราะมีความสุข เก็บเล็มเอาป้า ดอกเล็กดอกน้อย หาสองป้าสามป้า โอ้ยป้า มันหลายอยู่ มันดอกน้อยอีกแล้ว โอ้ นี่ เต็มเลย นี่ ตัวละมันน้อย โอ้ย น้อยคักน้อยแน่ล่ะนะ เออ แมงกุดจี จ้า ใช่ อยู่ไกลเนาะ นั่นล่ะ อยากบ้านอยู่ไกล ถ้าบ้านอยู่แถวนี้ล่ะ โอ้ย เสร็จโจร ดอกเล็กดอกน้อยก็เบิ่งไปเด้อพี่น้องเอ้ย นี่ล่ะ ข้าแต่ไปเที่ยวอยู่ บ่ทันเขา จ้ะ ข้าแต่ไปเที่ยว นี่จ้ะ โอ้ย แตกเบิด เอาถุงมือมาให้ได้พี่น้อง เห็ดดอกน้อย แพทเลยบ่อยากใส่ มันสิหยิบแตกเบิด มีไหมพี่พร เอาตามหลัง เก็บตามหลัง เดินตามตูดกัน ก็ยังได้ ดอกเล็กเพียบจ้ะ